嗱，咁中意泰國，梗係要學翻幾句泰文方便旅遊啦。我哋成日中意食嗰個咧打拋豬咧，嗰個飯其實點講咧？嗱，正式講咧就係吉泡姆甩烤，吉泡姆甩烤。咁咧通常咧呢個 menu 咧都會加隻蛋嘅，吉泡姆甩烤ใส่ไข่ดาว，吉泡姆甩烤ใส่ไข่ดาว。但係咧呢個 menu 咧仲有其他變化㗎，因為咧如果你去到一間泰國餐廳咧，佢好多時咧俾你揀咧揀豬肉、雞肉、牛肉咁樣揀嘅。如果係雞肉咧，吉泡雞，吉泡雞；如果係牛肉咧，吉泡เนื้อ，吉泡เนื้อ。กะเพราเนื้อและข้าวใส่ไข่ดาว下次識叫咯喎。